혹시 전통 벽난로가 화재 위험 때문에 걱정돼서 설치 못했어? 이제 그럴 필요 없어. 진짜 혁신적인 3D 분무 멀티컬러 전자 벽난로 홈 원격 제어 형태를 소개할게. 이건 정말 대박이야. 물만 사용해서 불 없이도 따뜻한 분위기를 연출할 수 있거든. 그리고 스마트 투여 원격 제어와 모바일 앱 덕분에 집 어디서든 손쉽게 컨트롤할 수 있어. 특히 아이들이나 반려동물 있는 집에서도 안전하게 사용할 수 있어서 완전 마음 편해. 그리고 이거 써본 사람들 얘기 들어보면 진짜 벽난로처럼 보이는데 설치까지 쉬워서 깜짝 놀랐다는 감탄사가 나온대. 임대하는 집에서도 쉽게 설치할 수 있는 건 정말 큰 장점이지 않겠어? 그러니까 지금 바로 이 멋진 제품으로 내 공간에 따뜻함을 더해봐. 후회하지 않을 거야. 너 집안 분위기랑 공기가 너무 건조하거나 단조로울 때 있잖아? 그럴 땐 이가스키 에센셜 오일 디퓨저 LED 조명 원격 제어 완전 강추야. 이거 하나면 건조한 공기는 촉촉하게 해주고 다양한 LED 조명으로 집안 분위기도 확 바꿀 수 있어. 특히 원격으로 조절할 수 있으니까 어디서든 편하게 쓸 수 있단 말이야. 써본 사람들은 조명이 2가지 색상으로 변해서 불멍하기 딱 좋다고 하더라. 가습 기능은 안 써봤대도 진짜 분위기 잡는데 최고래. 지금 딱 필요한 거 아냐? 완전 편리해서 놓치면 후회할걸. 너도 작은 공간에서 스타일 포기 못하겠지? 나도 그랬어. 그래서 바로 레트로 선박 공기 가습기 아로마 디퓨저 미스트 메이커를 선택했잖아. 이거 진짜 좋아. 300ml 고효율 용량 덕분에 작은 방에서도 완전 효과적이고 레트로 디자인이라 인테리어까지 확 살잖아. 게다가 원격 제어 기능도 있어서 누워서도 편하게 쓸 수 있어. 스타일과 기능 2개 다 놓치고 싶지 않다면 이게 진짜 정답이라니까. 다른 사람들도 다 이거 쓰고 만족한다던데 너도 얼른 내 방처럼 스타일과 편리함을 만들어봐. 진짜 강추야.